คุณป้อบุญธรรมหลายๆ เน่อ ครับผม โอ้ ตี้เปิ้นฟังกั๋น กราบไหว้สาครับ สาธุ ป้อบุญธรรมนี่เหนียวแน่นนะ ไปพระเมืองฝางปู้นน่ะ โธ่ ไปแถววัด ครับผม ในวังปู้นน่ะ ไหว้สาครับตุ๊ลุงครับ โอ้ ตุ๊ปี้โอมมา ครับผม โอ้ ตุ๊ปี้โอมโน้ ครับ ฟังอยู่นะครับ ตุ๊ปี้ครับ เออ ชัดเจนดีเนาะ อัน ครับ ฟัง ผม ฟัง ฟังชัดเจนดีครับ ตุ๊ลุงครับ โอ้ ห้วยตองสักอะ ครับผม 98.75 ครับ โอ้ ดีก่ะ ดีก่ะ ครับ โอ้ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ โอ้ ขอบคุณตุ๊ปี้เน่อ โอ้ ครับผม สาธุ ครับ กราบไหว้สาครับ อันนี้ตุ๊ลูกตุ๊หลานเนาะ ตุ๊ปี้โอมนี่เปิ้นฟังตั้งแต่เป๋นเณรมาแล้วนะเนี่ย อยู่วัดตุงโป่งบ้านโฮ่งนี่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่แก้วอะ แม่ เจ้า แม่แก้วเนาะ เจ้า แม่ ชัดเจนเน่อตุ๊ลุง แม่แก้วสุขสบายเนาะ เออ โอดล่าง แม่แก้ว โอดล่าง โอดล่าง เออ โอดล่าง โอดล่าง เออ เจ้า เออ โอดล่าง แม่แก้วฟัง เจ้า เจ้าแล้วกะ ชัดเจนดีเนาะ ชัดเจนดีตุ๊ลุง อ๋อ วันนี้อันบรรยายธรรมเลย อ๋อ เข้าใจ๋เจ้า ธรรมบรรยายเนาะ เออ เจ้า ผู้อาจ๋ารย์เปิ้นก็มาเข้ารายก๋าน วันนี้ตุ๊ลุงมาตกมาแตนเปิ้น ตุ๊ลุงนี่นะ ได้ไขหัวเลย ฮะ ตลกเลย แต่พองหลิ้นพองอะเนาะ ได้ไขหัวเลย เออ ขอบคุณแม่แก้วนักๆ เน่อ เจ้า แม่แก้วโอดล่าง สาธุ สาธุ เออ ตุ๊ลุงก็อันนั้น เมื่อไหนสักเตื้อเนี่ย อยู่กับวัดเปิ้นหื้อแตนก็แตนไปอะ ประคับประคองเวลาไปอะกั๋นเนาะ เป๋นเอี้ย จ้วยกั๋นไป เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ป้อหลวงวินนะ ครับ โอ้ ชัดเจนครับวันนี้ ชัดเจนดีเนาะ ทุกวันเนาะ วันนี้ วันนี้เนาะ สันขี้เหล็กเนาะ ฮะ โอ้ สันขี้เหล็กเวียงป่าเป้า ฟัง ครับ ฟังคืน ขอบใจ๋เน่อ เออ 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 นั่นก็ขอบคุณนะป้อหลวงเน่อ ครับ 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 โอ้ สาธุ โธ่ เป๋นว่าตางปู๊นเปิ้นก็ฟังกั๋นขนาดเหมือนกั๋นเน่อ ตางป้อบุญธรรมเขาปู๊นนะ เวียงป่าเป้าปู๊นนะ ส่งกระแสเสียงไปตางป้อหลวงเหล็กเขาตวยเน่อ ป้อหลวงเหล็กแล้วปี้หนานเพชรเขาตวย ตุ๊ลุงทอนเขา ครูบาเดชเขาน่ะ ตุ๊ปี้นัดเขาตวยเน่อ เจริญปอน เจ้า กราบนมัสการตุ๊ลุงเจ้า แม่อยู่ไหน แม่จันเจ้า โอ้ แม่จันป่างิ้ว เดี๋ยวผมได้ ตี้ได้เจอแล้วผมได้ เออ ผมได้อู้อะ เออ นั่นกะ เจ้า เมื่อเจ๊าก็ต๋ามอยู่นะ ได้ไป เออ อัน เมื่อเจ๊าได้ฟังเหรอ ได้ฟังกะ โอ้ เปิ้นฟังตางอันอินเทอร์เน็ตนี่เนาะ ไปเถิงกาดแล้วโทรบ่ได้อะ เออ คนหลายเห็นไหม เออ เจ้า ไปกาดนี่เขาก็ใส่แมสเต๊อะแม่เนาะ ใส่แมสอยู่ ใส่แมสเต๊อะ สองจั้นก่อนนะ เออ ก็ใส่สองจั้นนึ่ง บ่ไปก็บ่ได้อะเนาะ นั่นนี่ ต๊องมันตันน่ะ ต๊องมันกวงไง เออ มันก็ไปก็รีบไปรีบมากั๋นเนาะ ฟ้าวไปฟ้าวมาแม่ เจ้า เออ นะ ไปชั่วโมงป๋ายก็ เออ มาละ เออ ไปขายโคกะ เจ้า ออกไป อ๋อ ออกบ้านตี 3 ตื่น เป๋นว่าเปิ้นไปขาย ชั่วโมงป๋ายก็มาละ ขายโค เออ ดีละ ดีละ เจ้า เออ เจ้า อยู่ดีมีสุขนะแม่เด้อ ต๋ามตุ๊ลุงตลอดเด้อ โอ้ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ เอ้ย แม่จันนี่ก็เป๋นแฟนคลับตลอดเน้อ ป้อสมควร เนี่ย เจริญปอน ป้อสมควรก็มาเน้อ วัดจะได้แม่น้อยอะ อ๋อ อันนี้แม่น้อย แม่น้อย เจ้าเอิ้นแบบใด เอิ้นแบบใด แม่น้อยเนาะ แม่น้อย แม่น้อยสุขสบาย แม่น้อยสุขสบายเจ้าค่ะ เออ นั่นกะแม่น้อยสุขสบาย แม่น้อยฟังเจ้าแล้วเนาะ เจ้าค่ะ เออ บุญก้ำจูฮักษาแม่น้อยเน้อ เป๋นก๋ำลังใจ๋ เจ้าค่ะ ฟังไป แม่ก็หื้อก๋ำลังใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณหลายๆ ได้ก๋ำลังใจ๋จะหลายแล้วเน้อเนาะ ค่ะ เออ เจ้าค่ะ กราบไหว้สาเจ้าค่ะ เออ สาธุ กะเดี่ยวก็ไปหมุนคืนไปในเน้อ ตุ๊ลุงก็จะเชื่อมสัญญาณไปตี้อาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าต้านพระครูปริยัติรัตนโชติ เจริญปอน ครับ กราบนมัสการครับ โอ้ ปี้อ้ายเฮาอะ ครับผม เออ ปี้อ้าย ปี้อ้ายฟังเจ้าแล้วเนาะ ครับ ฟังมาตอนตี้นึ่งแล้ว ชั่วโมงแรกครับ โอ้ แล้วต้านพระครูไปไหนนะครับ เปิ้นไปเมืองน่าน เปิ้นไปเมืองน่าน ไปเมืองแป้เมืองน่าน เปิ้นไป นั่นกะ ว่าเปิ้นก็ไป ใจ๋ผ่อโครงก๋านตี้เปิ้นสร้างนั่นนะกะ สร้างศาลาตี้ดอยนางแก้ว ไปกั๋นหลาย กำว่านี่ก็หันแล้ว ต้านพระครูสุเมธ ต้านพระครู กัลยาณปราโมทย์ อาจ๋ารย์วรรณชัย แล้วก็ต้านพระครูสาธิตสารคุณ เปิ้นไปกั๋นนะ อ๋อ ครับ เปิ้นไปผ่อก๋านก่อสร้าง เออ เปิ้นนอนแล้ว เปิ้นก็ไปปิ๊กเนี่ย เปิ้นปิ๊กมาเหมือนแตน เปิ้นก็หื้อตุ๊ลุงแตนไปก่อนนะครับ บ่ได้ปิ๊กกังวลหรอก ครับผม ตุ๊ลุงก็กังขาอยู่นะ เอ้ยนะ ครับ เปิ้นก็เลยเอาพระอาจ๋ารย์แตนนะครับ ครับ ครับ แม่นน่ะ ถูกละ เออ เปิ้นโก้ว่ามันแตน มีฝนเหรอ มีก๋านฝนแดดอะ เออ มีก๋านแดดอะ มันมีก๋านแดดอย่างเดียวครับ แม่นน่ะ พระอาจ๋ารย์ เออ มันได้กิ๋นเห็ดถอบดีจะก้า ปี๋เนี่ยนะ บ่ได้กิ๋นครับ เออ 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 บ่ได้กิ๋นครับปี๋นี้ ขอบคุณปี้อ้ายนักๆ เน่อ นะ ครับ ผมไปเฮือนตุ๊เจ้าเอาวันทำป่าบัดจ้อนมาเตศน์นะครับ โอ้ แต่กะจะได้ปรึกษาเปิ้นก่อนเน่อ ได้เซาะหาก่อนเน่อ ครับ ทำป่าจ้อนนะ เนาะ เอ๊ะ แล้วอันเจ้าคณะอำเภอฝางเปิ้นจะได้ทอดก่อนนะครับ แม่นน่ะ คือแล้วเปิ้นเตศน์บารมีปัญจันทร์ ครับ ต้อง อยากจะหื้อเปิ้น